아니 애기가 엄마보다 똑을 먼저 배우겠어. 아니 애기한테 일어났어? 까꿍, 오르르 이런 거 하잖아. 그런 것도 한 번도 안 하네. 근데 아이한테 절대 끊임없이 자극이 주어져야지 되는데 지금 상당히 걱정이 돼요. 지금 신경 발달이 잘 안 되고 있는 상태일 가능성이 있어요. 소리를 계속 들어야 되거든요. 들리질 않으니까 나오지도 않나 봐, 소리가. 아이 언어 발달 굉장히